ओके दोस्तों आज के आमी आमार सेंट्रल स्कूल सार्विस कमिशने जे क्लार्कल पोस्टर जोन्नो टाइपिंग टेस्ट होयेछिलो सेटार एक्सपिरियेंस शेयर करछि। तारीखटा छिलो 2012 18 জানুয়ারি। तो टाइपिंग टेस्टर जे क्लार्कर पोस्टर जोन्नो जे रिटेन टेस्ट होयेछिलो सेटार रेजाल्ट बेरिয়েছিল मोटामुटी रेजाल्ट बाड़ानोर परे आमी जेने जाई जे क्वालिफाई करे गेছি किन्तु टाइपिंग टेस्टर जे माने होवार कथा टाइपिंग टेस्टटा जे होवार कथा सेटा आल्टिमेटली कि हयेछिलो आमार मास्टार डिग्री और मास्टार डिग्री थार्ड सेमिस्टारेर सेकेंड पेपर और टाइपिंग टेस्टर डेट सेम डे छिलो। डेटटा छिलो 18 জানুয়ারি 2012। तो आल्टिमेटली आमी डिसाइड करते पारछिलाम ना जे कोन दिके आगाबो। आमी मास्टार डिग्री थार्ड सेमिस्टारेर सेकेंड पेपर दिबो ना टाइपिंग टेस्ट दिबो एरकम चलतेई थाके कनफिउशनेर मध्य दिन चलते थाके। तो टाइपिंग टेस्टेर 9 दिन आगे आमी फाइनल डिसिशन करेই নি যে চলো একটা পেপার অফ করে দিই ইউনিভার্সিটি। তো ইউনিভার্সিটিতে আমি কথাও বলি সেই জন্য যে মানে একটা পেপার অফ করলে আলটিমেটলি কি হবে বললো যে এরকম এটা তো কোনো ন্যাচারাল ব্যাপার অনেকেই মানে এক্সাম পড়ে যাচ্ছে সেম ডেতে মানে 6 মাস পরে তুমি আবার দিয়ে দিবা। স্যার বললো তখন कन्फिडेंस पेलाम। तो आल्टिमेटली आमी टाइपिंग टेस्टर जोन्नो काज शुरू करे दिलाम। तो आमी ओई दिन से मालदाय थाकताम तखन मालदा थेके बाड़ी चले आसलाम। बाड़ी थेके एकटा लैपटप निये गेलाम। टाना 9 दिन प्रैक्टिस चललो। तो 12 জানুয়ারি 2012 18 জানুয়ারিতে टाइपिंग टेस्ट छिलो। 9 दिन प्रैक्टिस करार पर 9 दिन प्रैक्टिसेर उपरे बेस करे आमी टाइपिंग टेस्ट दिलाम। तो 11 तारीखे आमी मालदा थेके माने बालुरघाट इंटरसिटी धरार चेष्टा छिलो तखन। तो कि कोनो कारणबशत आमी टाइमेर जोन्नो फेल करे दिई। मनटा अवश्य खाराप हये गिয়েছিল तखन। चलो परे कांचनजंगाते चले गेलाम ओखाने कलकाताय। तो ओखाने सन्ध्यार दिके पौঁছালাম कलकाताय आमार जेखाने थाकार कथा छिलो। तो আমার একটা দাদা থাকে পিটিএসে সেখানে আমি রাতে 8টার দিকে পৌঁছালাম। একটু হাত মুখ ধুয়ে ভাবলাম যে রাতে একটু প্র্যাকটিস করব কিন্তু আলটিমেটলি মানে যেহেতু সেটা পুলিশদের ট্রেনিং স্কুল ছিল সেখানে ওদের ডিউটির ব্যাপার থাকে যার জন্য আমি রাত্রিবেলা একটু প্র্যাকটিস করতে পারিনি। এবার রাত্রি 10টায় লাইট অফ হয়ে গেল। তো তারপর দিন সকালে তাড়াতাড়ি স্নান করে যেহেতু আমার প্লেসটা দেখা ছিল না সেন্ট্রাল স্কুল সার্ভিস কমিশনের আচার্য প্রফুল্লচন্দ্র ভবন। তো আলটিমেটলি আমি তাড়াতাড়ি স্নান ফান করে রওনা দিই। তো ওখানে গিয়ে 9 দিনের প্র্যাকটিসের উপরে আমি টাইপিং টেস্ট করলাম। একটু নার্ভাসও ছিলাম যে কোনো এক্সাম দেওয়ার আগে মানে যার নার্ভ সিস্টেমের উপর কন্ট্রোল আছে সে একটু বেশি বেনিফিট পাবে। তো যাই হোক ওখানে একটু নার্ভাস ছিলাম এক্সাম দিলাম। এক্সামের মিনিমাম ক্রাইটেরিয়া ছিল যে মিনিটে 20টা ওয়ার্ড করতে হবে টাইপ করতে। তো আমি আলটিমেটলি 5 মিনিটে 80টার মতো ওয়ার্ড টাইপ করতে পেরেছি। পরে ইন্টারভিউ হলো। ভাবলাম যে হতেও পারে না হতে পারে শেষে দেখলাম যে কোয়ালিফাই করে গেছি। খুব ভালো লাগলো তখন। তো এরপর নেক্সট ভিডিও থাকবে যে ইন্টারভিউ আর টাইপিংয়ের যে কপি ছিল সেগুলো নিয়ে একটা নেক্সট ভিডিও রাখবো আমি। তো আমি আমার এক্সপিরিয়েন্স শেয়ার করলাম আজকে। ওকে, থ্যাংক ইউ ফর ওয়াচিং।